บายดี มื้อนี้รอบดึกกัน กินข้าวปุ้น พันข้าวปุ้น นี่แหละผักแกล้มกัน นี่มา กินพันข้าวปุ้นรอบดึกนำกัน ในบนติ๊กต็อกและยูทูบและเฟซบุ๊ก ฝากกันเด้อ สามช่องนี่พี่น้อง ฝากช่องแหน่ สามช่องนี่แหละ ช่องน้อยๆ ฝากให้เด้อ ฝากเป็นกำลังใจให้แหน่ นี่แหละ พากิน พาอยู่ พาอยาก น้ำจิ้มของเฮา น้ำจิ้มแบบบ้านๆ ของบ้านเฮา นี่แหละ พันข้าวปุ้นแซ่บๆ หมูพันข้าวปุ้น แซ่บๆ นัวๆ นำกันมา เด้อ พันข้าวปุ้นหมู น้ำจิ้มก็ได้ นี่ล่ะ แซ่บๆ นำกัน แต่ตอนกินยังบ่ให้เห็นเด้อ ให้เห็นแต่กับข้าวไว้ก่อน นี่ แซ่บๆ นำกัน มา ขอบคุณทุกคนนะครับ ที่ติดตามและรับชมเด้อ ฝากนำเด้อ สามช่อง